บอสโจจะเอายังไงกับน้องวันใหม่ อนันตยา สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ มาพบมาพ้อกันกับช่องไทยซีเกตชาแนล กับยามเช้าบรรยากาศครับ มื้อนี้มีเมฆเต็มท้องฟ้า มีหลายหม่องหลายบ่อน ฝนเหี่ยฝนโหยว่าซั่น เบิ่งแยงสุขภาพเด้อครับเด้อ สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่คู่สู่คน มื้อนี้อย่าลืมไปให้กำลังเชียร์ กำลังแรงเชียร์แรงใจเนาะ สาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านอีบุตร อำเภอห้วยผึ้ง จังหวัดกาฬสินธุ์ อย่าลืมไปให้กำลังใจหล่าน้อยอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ ในค่ำคืนนี้ หันมาเว้าฮอดจอดถึงครับ ประเด็นฮิตประเด็นร้อน จับเอามาเว้า จับเอามาคุย ให้พี่ให้น้องมิตรหมอแคนแฟนหมอลำ ผู้ได้เบิ่งได้แยง ได้เข้ามาฟัง ได้เข้ามาเบิ่งเนาะพี่น้อง ประเด็นที่ว่าบอสโจจะเอายังไงกับน้องวันใหม่ อนันตยา มื้อคืนที่ผ่านมาเฮาก็สิได้เบิ่งไลฟ์สด ผู้ใดได้เบิ่งไลฟ์สดของทางบอสโจเนาะ เพิ่นได้ออกมาเว้าแล้ว ได้ออกมาเปิดเผยเรื่องราว ว่าตอนนี้มีโปรเจกต์หยังแหน่ให้กับน้องวันใหม่ อนันตยา หมอลำสองเสี่ยว แต่ว่าที่โดดเด่นนั่นก็คือน้องวันใหม่ ที่พี่น้องมิตรหมอแคนแฟนหมอลำให้ความสนอกสนใจ บอสโจได้วางคอนเซปต์เอาไว้ ตอนนี้ยังบ่ทันมีอิหยังมากมายครับ เพียงแค่ให้น้องวันใหม่นี่แสดงความเป็นโตเป็นตนของเจ้าของออกมา เพื่อให้มิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยง ณ ช่วงนี้ ส่งเอาไปอยู่กับพ่อกานต์ชัย ฝากฝังกับพ่อกานต์ชัยให้เบิ่งให้แยง ให้คอยสร้างคอยแปลง เพราะตอนนี้อายุยังน้อย สิไปบังคับให้อยู่ในกฎในเกณฑ์แบบผู้หลักผู้ใหญ่เลยก็บ่ได้ เพราะเด็กน้อยกำลังเรียนรู้ก็คือเด็กอนุบาลนี่แหละครับ เฮาสิบังคับให้มาเป็นคือผู้หลักผู้ใหญ่ก็เป็นไปบ่ได้ ถือว่าอายุรุ่นราวคราวนี้นี่ มีความรับผิดชอบส่ำนี้ก็ถือว่าเก่ง เก่งหลายเติบ ยังอีกหลายปีที่สิได้อยู่ในวงการหมอร้องหมอลำ บอสโจก็เลยบอกว่าเบิ่งไปก่อน ยังบ่ทันมีโปรเจกต์ เพียงแค่ให้สร้างโต ให้สร้างตน ให้สร้างโตสร้างตน บอกง่ายๆ ครับ ตอนนี้อยู่ในช่วงทดสอบ ว่าสิผ่านเกณฑ์บ่ผ่านเกณฑ์ ยังหั้นตัดสินใจบ่ได้ คือเบิ่งกันไปเรื่อยๆ อุปนิสัยใจคอ คำเว้าคำจา แต่ละสิ่งแต่ละอย่าง ที่พี่น้องมิตรหมอแคนแฟนหมอลำได้ยิน ได้เอามาเว้ามาจาให้กับมิตรหมอแคนแฟนหมอลำได้ฟังแล้ว ก็ค่อยๆ ปรับ ค่อยๆ แก้กันไป เรื่องคำเว้าคำจาเนาะ เพราะว่ามันก็คนละคนละว่า สิไปบังคับให้เป็นคือกันกับผู้นั้น เป็นคือกันกับผู้นี้ก็เป็นไปบ่ได้ น้องวันใหม่ก็คือน้องวันใหม่ สิบังคับไปให้เป็นคือผู้นั้น ไปบังคับให้เป็นผู้นี้ มันก็บ่แม่นโตตนของนาง เพราะว่าแต่ละคนมันก็มีอัตลักษณ์เป็นของไผของมัน ดังนั้น หมู่เฮาเจ้าข้อยที่เป็นแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง ก็ซอยเบิ่งซอยแยงซอยกันสนับสนุน ค่อยๆ อันใดพอตักพอเตือน ทางด้านผู้บริหารอย่างบอสโจเพิ่นก็ว่าวางแนวทางเอาไว้แล้ว ให้พ่อกานต์ชัยนี่เป็นผู้รับผิดชอบ ในการเบิ่งในการแยงในช่วงนี้ เพราะว่าเดือนหน้านี่ก็ โอ้ย งานหลายเด้ เพราะว่าโพสต์ออกมาล่าสุดนี่ของน้องวันใหม่ ไปเบิ่งคร่าวๆ ก็โพสต์เกี่ยวกับความภาคภูมิอกภูมิใจของเจ้าของนี่ล่ะ ว่าเป็นผู้นำ เป็นผู้นำครอบครัว เป็นผู้นำครอบครัวโดยสมบูรณ์แบบ มันหยังจั่งว่าจั่งซั้น เพราะภาระหลายๆ สิ่งหลายๆ อย่างนี่ น้องวันใหม่เป็นคนรับผิดชอบเอง ทางด้านบอสโจก็บอกสู้ๆ นะลูก เขามาเอาลงมาแชร์ เพราะเด็กอายุ 14 ต้องเลือกเส้นทางของชีวิต เลือกเอาความฝัน ระหว่างความฝันกับการเรียน สิเลือกเอาอันใด เพราะความฝันก็ส่วนหนึ่งครับ มันมีรายได้มาจุนเจือครอบครัว เรื่องเรียนมันก็เป็นกฎเกณฑ์บังคับของทางกระทรวงศึกษา ตอนนี้อายุ 14 มันก็ยังมีโอกาสครับ การเรียนการศึกษา ไปเรียนในหยังครับ เรียนวิถีใหม่ คือกับในวงสาวน้อยเพชรบ้านแพง โอ้ย สาวน้อยลำเพลินโชว์เนาะ รุ่นก่อนๆ เรียนก็ได้ครับ เป็นโครงการที่เฮียน้อยเพิ่นจัดขึ้นมา ก็ค่อยๆ เป็นค่อยๆ ไป ค่อยๆ เบิ่ง ค่อยๆ แยง นั่นแหละครับ ความเคลื่อนไหว ความเคลื่อนไหวของบอสโจ ที่ออกมาเคลื่อนไหวถึงน้องวันใหม่ อนันตยา เด็กอายุเพียงแค่ 14 ปี เบิ่งไปครับ ค่อยๆ เบิ่งไป กาลเวลา ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน เวลา วันเวลาเป็นโตจัดสรร บ่ว่าสิ่งที่ดีหรือบ่ดี มันเป็นไปตามกาลเวลาครับ สิตัดสินเอามื้อหนึ่งมื้อเดียวในระยะเวลาสั้นๆ ก็บ่ได้เด้ ในเรื่องบางเรื่อง ในสิ่งบางสิ่งบางอย่างนี่ อย่างนี่ครับ ปลูกต้นกล้วยนี่ เฮาสิว่า โอ้ มันต้องงาม จั่งซั้นจั่งซี้ เห็นบ่ครับ สภาพ แบบปลูกแบบบ่มีแผน เห็นบ่ครับ มันก็เลยตาย เห็นบ่ บ่มีร่องน้ำ บ่มีการเบิ่งการแยง ก็ตามสภาพนี่แหละครับ เป็นกำลังใจให้กันสู่คู่สู่คน เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลง เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม